పైసలు లేవని పేసీలు పెడితే ఎంగిరి ముంతను ఎత్తుకుంటాడు. వాడా తిరిగి కళ్ళన్ని నోళ్ళు ప్రేమ గల్లమ్మ గౌడ జాతికి వందనాలమ్మో తల్లి. ఓపిక గల్ల గౌడ జాతికి వందనాలమ్మో తల్లి. వందనాలు వందనాలు వందనాలమ్మో తల్లి. తన కులవృత్తి అంతా గౌడ జాతి వాళ్ళు ఒకటే కోరుకుంటారు, మేము చెట్టు ఎక్కాలి. ఆ చెట్టు ఎక్కిన కళ్ళును తీసుకొచ్చి మా ఊరు ప్రజలు ఉంటారు, చిన్న పెద్ద అందరు ఉంటారు, వాళ్ళందరికి కళ్ళు పోసి వాళ్ళ జీవనం సాగిస్తుంటారు. ఎందుకంటే ఒకడు చెట్టు పన్ను కట్టుమన్నాడు, ఒకడు ఈత చెట్టు పన్ను కట్టుమన్నాడు, ఒకడు తాడి చెట్టు పన్ను కట్టుమన్నాడు. తెలంగాణ వస్తే ఏమొస్తుందంటే ఇట్లా ఆ చెట్టు పన్నునే మాఫీ చేసిన చరిత్ర. దట్ ఈస్ తెలంగాణ రాష్ట్రం వచ్చినాక ముఖ్యమంత్రి కేసీఆర్ సార్ ఆ చెట్ల పన్నును మాఫీ చేస్తూ అనుకోని పరిస్థితుల ఆ చెట్టు నుంచి పడి చనిపోతే ఒక 5 లక్షల స్కీమ్ పెట్టి ఆ గౌడనలను జీవితాలలో వెలుగు నింపాలని మన ముఖ్యమంత్రి కేసీఆర్ ఒక ప్రణాళికలని తయారు చేస్తూ వాళ్ళు అంటున్నారు, అన్న మాకు చెరువు కట్ట ఉన్నది, ఆ చెరువు కట్ట మీద మాకు ఈత చెట్లు కావాలి, గిరికతాళ్ళు కావాలి, అదే విధంగా ఖర్జూర చెట్లు కావాలని మా గౌడ సంఘం అన్నలు మా అన్నలంతా కోరుకుంటున్నారు. ఇక్కడనే ఊరున్నది, అద్భుతమైన వన సంపద ఉన్నది. వాళ్ళందరూ కోరుకున్నది మా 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 జీవితాల్లో కూడా వెలుగు నింపాలని. మాకు ఇంకా అదనమైన ఏం కావాలన్నా మీకు గిరిక చెట్లు కావాలి మాకు. ఇంకా గిరిక చెట్లు మీకేం కావాలని కోరుకున్నదన్నా? ఈజ చెట్లు, గిరిక చెట్లు, కట్టలెంబటి మొత్తం ఖర్జూర చెట్లు కావాలి. ఇంకా మీకేం కావాలి బాబు చెప్పండి. మీరు ఇప్పుడు మీ ఎమ్మెల్యే కూడా మీరు చెప్పండి, ఇది కేసీఆర్ రాకపోతుంది. చెప్పండి ఏమేం కావాలి మీకు? ఇంకా ఖర్జూర చెట్లు, చెరువు కట్టెంబడి కట్టాలి. ఇంకా ఏం కావాలి? గవర్నమెంట్ వస్తువు ఎక్కడ భూమి ఉంటుందో ఆడ మనకు ఉపయోగించాలి చెట్లు. అవి వాళ్ళు ప్రభుత్వం భూమి ఎక్కడైతే ఉంటుందో అక్కడనే ప్రతి ఒక్కరు తాటి చెట్లు, ఈత చెట్లు, గిరికతాళ్ళు, ఇంకేం చెట్లు అన్నది ఇప్పుడు నువ్వు ఖర్జూర చెట్లు పెట్టి మా కుటుంబాలలో వెలుగులు నింపాలని మన ముఖ్యమంత్రి కేసీఆర్ సార్ను వాళ్ళంతా మా గౌడ సంఘం నాయకులంతా వేడుకుంటున్నారు. మా అన్నలు మా గౌడ సంఘం అంతా ఎప్పుడు దసరా వస్తుంది, ఎందుకంటే కరుడు కట్టిన కరోనా వ్యాధి కూడా ఈ కళ్ళు తాగితే కథమైతున్న చరిత్ర కూడా, ఎందుకంటే ఇది డాక్టర్లు చేసి సర్వే చేసిన చెప్పిన చరిత్ర ఉన్నది. వాళ్ళు పోషమ్మలకు బోనాలు చేస్తా అంటారు. అలాంటి బోనం తల్లికి ఆ కళ్ళునే సమర్పిస్తున్న మా గౌడన్నలందరికీ అద్భుతంగా ఆ తాడి చెట్లు, ఈత చెట్లు